បាទប្រិមមស្ថាបតិគ្រប់មិនបន្តិចខ្ញុំបានទទួលរបាយការណ៍ថាកងកម្លាំងរបស់អ៊ុយក្រែនបានធ្វើការវាយបកយ៉ាងសន្ធឹកទៅលើកងកម្លាំងរបស់រុស្ស៊ីនៅឯតំបន់លូហានស្ថិតនៅក្នុងសមរភូមិជើងមុខនៅក្នុងតំបន់ផេឆនីការវាយបំបាក់កងកម្លាំងរបស់រុស្ស៊ីនៅក្នុងតំបន់ផេឆនីនេះកើតឡើងនៅថ្ងៃទី26ខែកញ្ញាឆ្នាំ2024ដោយកងកម្លាំងរបស់អ៊ុយក្រែនបានធ្វើការវាយប្រហារហើយបានកំទេចសម្ភារៈសឹករបស់យោធារុស្ស៊ីជាច្រើនគ្រឿងដូចជារថក្រោះរថភេដែករថយន្តដឹកទាហាននិងសម្ភារៈសឹកជំនួយទៅដល់កងកម្លាំងរបស់រុស្ស៊ីនៅសមរភូមិជួរក្រៅផ្សេងៗទៀតបើតាមពាក្យសម្ដីកងវរៈសេនាតូចរបស់កងកម្លាំងអ៊ុយក្រែនគឺ Achilles រួមជាមួយនឹងកងពលមេកានិកដែល Delight T92 ដែលពួកគេបាននិយាយថានៅតំបន់ផេឆនីហើយនៅតំបន់ក្បែរទីក្រុងឃូផែនត្រូវបានកងកម្លាំងអ៊ុយក្រែនវាយបកយ៉ាងសន្ធឹកបណ្ដាលឲ្យមានការបំផ្លិចបំផ្លាញទៅលើកងកម្លាំងរបស់រុស្ស៊ីតាមពាក្យសម្ដីរបស់មេបញ្ជាការកងកម្លាំងរបស់អ៊ុយក្រែនគឺលោក Fedorenko លោកបាននិយាយថានៅសមរភូមិឃូផែនសម្ភារៈសឹកយោធារបស់រុស្ស៊ីត្រូវបានបំផ្លាញ14គ្រឿងមានដូចជារថយន្តថ្មើរជើងចំនួន5គ្រឿងរថក្របបីគ្រឿងរថពាសដែក1គ្រឿងរថពាសដែកតាមដានពហុមុខងារចំនួន1គ្រឿងឡានដឹកទំនិញ Oral 2គ្រឿងឡាន Van 1គ្រឿងនិង ATV 1គ្រឿងផងដែរបន្ថែមលើពីនេះលោកក៏បាននិយាយអំពីការវាយបកនៅមុខតំបន់ផេឆនីផងដែរដែលកងកម្លាំងរបស់អ៊ុយក្រែនបានបំផ្លាញរថក្រោះរបស់ប្រទេសរុស្ស៊ីចំនួន10គ្រឿងរថពាសដែក10គ្រឿងរថយន្តសង្គ្រោះ2គ្រឿងរថពាសដែកតាមដានពហុជំនាញចំនួន3គ្រឿងឡានដឹកទំនិញ Oral ចំនួន1គ្រឿងថែមទៀតដែលសរុបនៅក្នុងចំនួន2តំបន់នេះបានបំផ្លាញរហូតដល់40គ្រឿងឯណោះនៅពេលមិនបាទអញ្ចឹងប្រិមមស្ថាបតិគ្រប់ខ្ញុំក៏សូមបញ្ជាក់ផងដែរថាតំបន់ឃូផែនឬក៏សមរភូមិផេឆនីនេះក៏ជាសមរភូមិដ៏ក្តៅកគុកផងដែរនៅក្នុងចំណោមសមរភូមិផ្សេងៗគាត់ថាសមរភូមិនេះគឺនៅតែតាមត្រែងហើយកងកម្លាំងរបស់រុស្ស៊ីនេះគឺវាយមិនបែកខ្សែក្រវ៉ាត់ការពារតំបន់របស់កងកម្លាំងអ៊ុយក្រែននៅក្នុងចំណុចនេះទេអញ្ចឹងហើយបានជានៅថ្ងៃទី26នេះទើបមានការវាយបកទ្រង់ទីធំត្រឡប់ទៅវិញធ្វើឲ្យរុស្ស៊ីនឹងខាតធ្ងន់តែម្ដងនៅពេលមិនណាហើយក៏សូមបញ្ជាក់ផងដែរថាសមរភូមិនីមួយៗនៅក្នុងទឹកដីរបស់អ៊ុយក្រែនក៏ដូចគ្នានោះទេកលែងខ្លះក៏ត្រូវបានកងកម្លាំងរបស់រុស្ស៊ីនឹងដណ្ដើមទឹកដីរបស់អ៊ុយក្រែនកលែងខ្លះក៏ត្រូវបានកងកម្លាំងអ៊ុយក្រែននឹងវាយបកត្រឡប់ទៅវិញផងដែរអញ្ចឹងទន្ទឹមនឹងស្ថានភាពរបស់អ៊ុយក្រែនដោយមានលោកវ៉ូឡូឌីមៀរ ស្លែនស្គីកំពុងតែអំពាវនាវឲ្យផ្ដល់សិទ្ធិវត្តបន្ថែមទៀតនោះវាគឺជាឱកាសដែលរុស្ស៊ីនឹងសម្រុកធ្វើការវាយប្រហារទៅលើចំណុចណាដែលខ្លួនចង់បានជាក់ស្ដែងដូចជាទីក្រុងផូស្កូដែលមានបញ្ជាការរបស់កងកម្លាំងរុស្ស៊ីឬក៏លោកពូទីនលោកបានដាក់ផែនការធ្វើយ៉ាងណាឲ្យទាហានរបស់រុស្ស៊ីនឹងត្រេកតែគ្របដណ្ដប់យកទីក្រុងផូស្កូឲ្យបានមុនខែ10ឥឡូវនេះខ្វះតែប្រមាណថ្ងៃទៀតទេគឺខែ10ទៅហើយតែរុស្ស៊ីនៅតែត្រាំត្រែងនៅមុខទីក្រុងដដែលអញ្ចឹងនៅក្នុងចំណុចនេះយើងអាចនិយាយបានថារុស្ស៊ីក៏ខ្វះធនធានច្រើនដែរប៉ុន្តែអ្វីដែលគេមិនអាចធ្វើប្រហែលបាននោះគឺកងកម្លាំងរបស់អ៊ុយក្រែនកំពុងតែតាមដានអំពីសកម្មភាពខ្លាចបាទរុស្ស៊ីនឹងអាចទុកសម្ភារៈសឹករបស់ខ្លួននឹងសម្រុកនៅពេលខែរដូវរងាធ្លាក់តកអនោះវិញព្រោះយើងមើលតាមប្រវត្តិសាស្ត្ររដដល់ណាពេលមិនណាគឺសត្វតែរុស្ស៊ីអាចមានប្រៀបជាងសត្វត្រីរបស់ខ្លួននៅក្នុងរដូវរងាអញ្ចឹងហើយបានជាលោកស៊ីស្កាយឬក៏ស៊ីស្គីគឺជាអគ្គមេបញ្ជាការកងកម្លាំងរបស់អ៊ុយក្រែនក៏កំពុងតែតាមដានរឿងនេះផងដែរមិនអាចធ្វើប្រហែលបាននោះទេហើយលោកក៏បានចេញសារព្រមានផងដែរតើតើអំពីសមរភូមិខាសដែលកងកម្លាំងរបស់អ៊ុយក្រែនកំពុងតែមានវត្តមានហើយដែលត្រូវនឹងប្រឈមមុខជាមួយនឹងកងទ័ពរបស់រុស្ស៊ីរាប់ម៉ឺននាក់ផងហើយនឹងអាចប្រឈមមុខជាមួយនឹងអាកាសធាតុនៅរដូវរងាខាងមុខនេះផងដែរបាទប្រិមមនស្ថាបតិក្រុមបន្តតាមសារព័ត៌មានធីស្អីបានចេញផ្សាយថាការគម្រាមកំហែងដែលអាវុធនុយក្លេអ៊ែររបស់លោកពូទីនហើយដើម្បីបានជាគាត់និយាយម្ដងហើយម្ដងទៀតអំពីការបំផ្លិចបំផ្លាញដ៏ធំនេះតើគាត់នឹងអាចប្រើប្រាស់វាមែនដែរឬទេអ្នកជំនាញខាងផ្នែកយោធាក៏បានប្រាប់ពីអ្វីដែលនៅពីក្រោយសេចក្តីថ្លែងការណ៍ដ៏ខ្លាំងក្លារបស់មេដឹកនាំផ្នែកការរុស្ស៊ីនោះមេដឹកនាំផ្នែកការរបស់រុស្ស៊ីសាជាថ្មីម្ដងទៀតក៏បានអង្រួនមេដៃនុយក្លេអ៊ែររបស់គាត់បានធ្វើឲ្យអ៊ុយក្រែននៅពិភពលោកទាំងមូលកំពុងតែមានការភ័យខ្លាចអំពីលទ្ធភាពនៃការប្រើប្រាស់អាវុធនុយក្លេអ៊ែរលោកពូទីនបានចេញសារព្រមានអំពីក្តាស់មួយសញ្ញាអំពីការគម្រាមកំហែងដែលប្រទេសឈីនពៀនបានទទួលយកដោយបន្ថែមគោលលទ្ធិនុយក្លេអ៊ែររបស់ខ្លួននៅក្នុងគោលបំណងបំភ័យអរិយធម៌ម្ដងទៀតបញ្ហាទាំងអស់នេះត្រូវបានសារព័ត៌មាន TSN បានចោទសួរថាហេតុអ្វីបានជាពូទីនប្រើប្រាស់ការគម្រាមកំហែងដោយអាវុធនុយក្លេអ៊ែរម្ដងទៀតនយោបាយតាមនាយខ្មិនគឺលោកអ៊ីហូរ៉ូមែនកូលោកបានបញ្ជាក់អំពីសេចក្តីថ្លែងការណ៍របស់ពូទីនអំពីការបំភ្លឺមួយចំនួនតកតអំពីការប្រើប្រាស់អាវុធនុយក្លេអ៊ែរដែលស្ដីអំពីនយោបាយនិងលក្ខខណ្ឌសម្រាប់ការប្រើប្រាស់អាវុធនុយក្លេអ៊ែរគឺជាការដាក់សម្ពាធជាចម្បងទៅលើសម្ព័ន្ធមិត្តរបស់អ៊ុយក្រែននៅក្នុងការផ្ដល់ជំនួយតែប៉ុណ្ណោះលោករ៉ូមែនកូក៏បានបន្តថាវាគឺជាការលើកឡើងរបស់ពូទីនជាចានដំមកហើយដែលនិយាយអំពីការបំផ្ទុះអាវុធនុយក្លេអ៊ែរនោះលោកក៏បាននិយាយអំពីរឿងនីតិមួយដែលសម្ដៅទៅលើក្មេងប្រុសម្នាក់បានស្រែកអំពីការគម្រាមកំហែងពីឆ្កែចចកនៅក្នុងការវាយប្រហារទៅដល់អ្នកដតីឲ្យមានការចាប់អារម្មណ៍ក៏ប៉ុន្តែរហូតដល់ដំណាក់កាលចុងក្រោយពាក្យសម្ដីរបស់ក្មេងប្រុសនោះក៏គ្មានន័យហើយជារឿយៗក្មេងប្រុសម្នាក់នោះក៏បានស្រែកថានៅតែមានឆ្កែចចកវាយប្រហារដដែលលោកបាននិយាយរឿងនេះពិតធៀបជាមួយនឹងលោកឡាដីមីពូទីនឬក៏រុស្ស៊ីទាំងមូលដែលដឹងហើយថាការបញ្ចេញពហុសាសគម្រាមកំហែងនៅក្នុងការប្រើប្រាស់អាវុធនុយក្លេអ៊ែរឬក៏ការដើរលើបន្ទាត់ក្រហមរបស់ប្រទេសរុស្ស៊ីវាហាក់ដូចជាគ្មានន័យទៀតទេនៅក្នុងការគម្រាមកំហែងដូច្នេះពូទីនគ្មានជម្រើសដើម្បីជ្រើសរើសមជ្ឈបាយមួយនេះដាក់សម្ពាធទៅលើបណ្ដាប្រទេសសម្ព័ន្ធមិត្តរបស់អ៊ុយក្រែននោះ
นื้อเป้ทำไมในลูกปูตินกบาลเนี่ยเย่หรือก็อาอังถึงเนี่ยท่าเนื้อมันมีเนี่ยนาเฮียนปากจมวยหนึ่งประเทศเบลารุสนุเต้เพราะซึ่งบางมีสังกิมปันแมนรัสเซียมันชอบอับได้เอาไอ้เนื้อมีการอนุญาตอัปราประอาวุธนิวเคลียร์นำไปดัดไซอัมปีจมลูในขนมสันตะกธาระบอบลูกปูตินไม่ดักนอนประกาศรัสเซียมาสำนักตื่นเลยรอดสัมปองน้ำมันเนื้อเป้ได้กอดมาประกาศท่าไอ้เรื่องนี้กอดมามีสัตว์ปราประอาวุธนิวเคลียร์ในขนมการอันไหนมีเอาไว้มวยชิปูสัมได้ตื่นเลยตะได้เบลารุสหรือก็สัปปองระบอบรัสเซียได้มันแทนท่าเอาไว้อีกกรุ๊ปย่างแต่ยุดพร้อมจิ้มมวยเนียงลูกคาสิงโกลูกปูตินบ้านสกัดทุนทางประสันบายุทธีระบอบรัสเซียบ้านกัสสังกัวการฉลองปรุงแต่งจิ้มมวยนังกาวิปหาดทมในกรอบมิซีหรือการยนฮักมีมนุษย์บ้างแต่เลือดตักได้ระบอบรัสเซียนู้นู้กรุบกรอนให้สำหรับการปราบอาวุธนิวเคลียร์ระบอบประเทศรัสเซียแต่เลือดประจำมาระบอบคลุนปัญหาทั่วกำเนิดตำรงในกลุ่มที่อาวุธนิวเคลียร์ระบอบประเทศรัสเซียคือการล้างหนึ่งเป็ดและลูกปูตินบ้านสกัดทุนอัมพีเรื่องเป็นกลัวการล้างจุ่มวิ่งการวิปหาระบอบกองกำลังอุกเรนการตะคลังล้างในขนมตักได้ระบอบรัสเซียในจำนวนบ้านในใจท่าการกำเนิดกำไฮในขนมการปราบปรามจุนฮักมีนุบังสตาร์เตอร์โดยจีจำไรนะในเป็ดรัสเซียครูนไอ้บ้านบ้าการวิปหาอย่างสุดทอบแต่เลือดตักได้ระบอบอุกเรนหายบ้านสำหรับมนุษย์ชายแนบผ่องได้นู้รัสเซียมันบ้านในใจเอาไปหนุ่มเตปั้นแต่เนื้อเป็ดได้อุกแกรมันปากกาวิปหาสับแต่รัสเซียทำไมนี่กบันเถื่อกากำนายตำรงในโกลิที่นิวเคลียร์ระบักลุนตะปิงแต่ตอนหนึ่งการกำเรียงกำไฮทดรอดนิวเคลียร์หนึ่งรอดแมนนิวเคลียร์ลูกโรแมนโกกบันเป็นยอดถ่าลูกปูตินจะบังไฮอัมพีอัตมาพีระบักกอดจิ้มมวยในสิกได้ทลายกาหนี้ได้ลูกปูตินบ้านใหญ่ถ่าอาบุตรนิวเคลียร์ยืนหนึ่งไอ้ปากกาวิปหาดสอบฉบับต่อจิ้มมวยนางอวัยได้ยอดถ่าคือจิการกำเรียงกำไฮเลือกปีนี้จะเตี้ยไม่ดักนอนประกาศรัสเซียกับมันประกาศอเมริกาสำหรับจัดท่าสมัยแต่การวิปหาดรัฐมีอาวุธนิวเคลียร์โป้คือจีโอเกรนจัดสไลน์นั้นตระบันจับตกท่าคือจีการกำเริ่มกับไฮต์ต่อสหรัฐรัสเซียลูกปูตินกับมันสำได้แต่เลือกจักรภพอังกฤษบารังแต่ปลาจำนวนภายในกรีซสปีบทการตะไลระบบอเมริกันลูกบอลเลือกล้างท่าวิคือจีการวิปหาดมันตำตรึงโดยชนะสหพิรุสซีอันนั้นเกิดหายนั้นจับตกท่าคือจีการกำเริ่มกับไฮมวยได้รัสเซียนั้นไอ้ปลาปราบอาวุธจำนวนจังอันนี้มันแม้สัปดาห์จะเลือกเพียบอาจารย์ระบาดรุสีโนเต้ปัตตานีสัปดาห์จะเลือกเพียบต้นข้าวระบาดครูนตะปิงปีโปรการกำเริ่มกำไฮปราบปราบอาวุธนิวเคลียร์ระบาดรุสีคือจีอำนาจจงกล้าวระบาดปูตินหรือก็การอาสมัติเพียบในยุทธที่ระบาดครูนในขนงการทัวร์สังเกตมันจะไปจัดไปชนะมันนี่คือจีการปัญจระบาดลูกอีฮอร์โรแมนโกได้สัปดาห์จะเลือกโกลนิทนิวเคลียร์ระบาดประเทศรุสีได้เจงปีทวายมอดระบาดปูตินนู่บาปเป็นมนุษย์ตาปฏิกรุปในปีนี้ขยมบาดกระสมของไฟเป็นมนุษย์มาสนับอัมพีบาอัตบัตมือเซนกีแต่ต่ออัมพีปอร์มีนระบบบารังบานถึงนิทาคลุ้นหนึ่งช่วยอุกไกรน์อารุษพอดปีระดับเงี้ยดอนบ้าสำหรับประพบธรรมปุลกรมหงระบบบารังกำปองแต่ทัวการประกอบได้ประสิทธิภาพในขนงการควบคุมธรรมปุลสำหรับอุกไกรน์ดับใบช่วยอเมริกาอุรีนมีชีวิตในขนมระดับเงี้ยดอนบ้าเฮ้ยกิจการวิ่งในยุคอาชีพการระบบบารังในขนมเศรษฐกิจระบบอุกไกรน์ในขนมการบรรทออการล้างตัวใบชีในขนมสถานพิษดอนบ้าขามกกระดอยแต่ต้นฟอร์มินิตรบันทลายดานลงเพรีเอบรูสได้จีบเพสกัจจุนระบบประเทศนี้ทับใบบารังสำหรับจำนวนเศรษฐกิจในการก่อสร้างแหล่งไว้ในขนมตะไลระบบอิกรันหากกิจการใช้ตอบหนึ่งระดับหรือนี้คำมงคลพองได้ลูกเอบรูสบานในใจถ้าขยมเติบโตตลอดมาปีติกรองยูจองจีกันไล่เด็กขยมบานทุกการไปพิสานจียุติศาสหรือไปไซท์ทับปูระบบอิกรันจีมวยหนึ่งรอบมันไตรกาบอเตสซารอมเล็กกิลูกอันนีเปล็กกันนั่งจีมวยหนึ่งรอบมันไตรกาบอเตสเปเตจีปรัมปีต้นต้นหนึ่งนี้บารังกับมันสกัดในขนมวิไซนี่รู้จักหายมวยสัปดาห์กันลงมาหนี้จะมันทั่วดำน้าแต่การที่กรองกิ้วจีมวยนั่งกรมพลบารังดำใบวีดำไลเอาไว้ได้ปุ๊กเก๋อาทเพื่อบ้านแต่ตอนหนึ่งอุตสาหกรรมกบกงแจงตุบินอุสมันหนึ่งดำน้าสายทำปุ่นสำหรับประเทศอิกรายในเปทงานาคุณย้อนตามปีสัปดาห์ระบบเนี่ยดำเนินเอาไปประเทศบารังจำนวนนักการวิ่งในยุควิสัยทางอพยพมูลนิธิบ้านบางการล้างจีเป็นแซ่ระบบบารังบ้านการล้างระหอตดอลฮอกสับเลียนเออร์โรจงชนามนิพองได้เพื่อกี้ดำเนินไอ้บารังบ้านในใจท้าปู่ยังมาควบคุมโดยจีมาสินเพลิงมาสินบำไลได้บ้านพัดดอจำนวนหมกเวงอัมพีกาบำเพลิงบำพลายปิศนากองกำลังระบบรัสเซียนู่ยังบ้านบางการมูลนิธิไอ้ทารยาสัมปองจูซิเวลนั่งทับอีกาปีรอยเลียนเออร์โรได้บ้านบังใจดูจะหายในขนมกาพระปรายังหายนักมินทอสมเลียนเออร์โรในขนมปิไซทามาโปในขนมชนะปีปอมาเผยบุญหายแต่งนู่คือจีมูลนิธิสำหรับกรมหุ่นดำมีดำต้นยังหายนะ50%พีรอยในขนมกาดัดดำเกาะในขนมตะไลบารังบางจังเปรมในสถาปติกรุปเคยท่าประพบทามาโประบบอิกรายในขนมระดับเงี้ยนุวิมีสะสมคางคลังนะสำหรับปจิจุนระบบอิกรายบางยังในเยอมปีแต่เฮียนคือแต่เฮียนไอหนึ่งซ้อมหนึ่งอากาศสถิตหายปันใต้บางยังในเยอมปีปจิจุนวิ่งคือระยะเป๊จัดใบชั้นในอย่างนากระดอยก็ปจิจุนก็เตะกาทามาโปขนมกาปลาปลาพองได้หายต้นต้นหนึ่งเอาไว้ได้รูซีกับปงแต่สำหรับนุกอมีการบำเพ็ญเถื่อรองจากอิสเนียหนึ่งรองจากทามาโปเซนเซระบบอิกรายหายหนึ่งเวรีอิสเนียเซนเซที่นั่งกระตือบานบำเพ็ญโดยเมื่อเคยท้าต่ำห่มในการบำเพ็ญอย่างพลางการแต่การล้างปิศาจระบบปฏิรูซีปอลลอยก็มันเนื้อเงียบได้นะไปมันน่ะปอลลอยมันเจ้าตะเลคาหรือการควบคุมทางแบบปอลได้ตอบจบอากิสนี้ปิดตะได้ปอลลอยเยอะมากการตะได้ระบบอิกรันให้ปอลลอยนั้นสอนยาพองได้ท่าหนึ่งช่วยควบคุมทางแบบปอลอิกรันในขนมกรีดออกมาในระดับดวงเงี้ยขมุกนี้พองได้บางจึงเปรียบเหมือนสตาร์ปฏิกรุปขึ้นมากระสมอันจับปอลมินอันตรมนี้หาสังคมท่าเปรียบเหมือนตัวบานปอลมินและก็ได้ดีมาสมกุลสมจมิบลี